أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއީ ލާމް ފޮނަދޫ ބިން ހިއްކުމާ، ގޮނޑުދޮށް ހިމާޔަތްކުރުން އަދި ކައްދޫ އެއާޕޯޓް ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަދި ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، އަދި ލާމް ފޮނަދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ރިޔާޒް ވަޑައިގެން ދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ކައްދޫ އެއާޕޯޓް ތަރައްގީކޮށް ހިދުމަތް ފުޅާކުރުމަށް އަދި ފޮނަދޫ ބިން ހިއްކުމުގެ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ ޖަލްސާގަ ވެސް މި ރަށުގަ ވާހަކަފުޅު ދައްކަމުން ފާހަގަކުރައްވާފަ އެބަވޭ. މި ޖަލްސާއަކީ، މާފުކުރައްވާ، މި މަޝްރޫއަކީ މި ރަށަށް ވަރަށް މުހިއްމު، އަދި ހަމައެކީގަ މުޅި އަތޮޅަށް ވެސް ވަރަށް މުހިއްމު މަޝްރޫއަކަށް ވެގެން ދާނެ ކަމަށް. އަދި ހަމައެކީގަ މި މަޝްރޫއު، ކައްދޫގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް މަޝްރޫއު ކުރިއަށް ގެންދަވާނީ އިންޓަރނޭޝަނަލް ފެންވަރަށް ތަރައްގީ ކުރެވޭ ގޮތަށް ކަމަށް ވެސް ހަމަ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެން ކަމަށް ވުމާއެކު މިއަދު ފެށިގެން މި ދިޔަ މި ރަސްމިއްޔާތުގެ ތެރެއިން ފެށިގެން ދިޔަ މަޝްރޫއަކީ މި މުޅި ލާމު އަތޮޅަށް ވެސް މުހިއްމު މަޝްރޫއަކަށް މި ވަނީ ވެގެން ގޮސްފަ. އަޅުމެން ކުރިއަށް ހުރި އިވެންޓްތައް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ވަގުތަށް ކަވަރޭޖް ކުރުކޮށްލާނަން.